หันก็มาผ่อ เอ๊ะ เปิ้นจะเก็บผ้า เย็บผ้า ต่อหูกต่อผ้ากั๋นเนาะ แล้วก็เปิ้นจะย้อมผ้ากั๋น 29 30 เนาะ เปิ้นก็เลยบ่สะดวกตี้จะมาจัดรายก๋าน เปิ้นก็ขอต๋นโตตุ๊ลุงเนี่ย บริหารเวลาแตนกำ ตุ๊ลุงก็ตึงบ่ได้ไปไหน อยู่กับวัดกับวานี่ เฝ้าศาลาพ่องนะ เตื้อเปิ้นมาหาพ่อง หลวงป้อก็บ่ได้อยู่วัด ปันนี้เปิ้นไปมุทิตาจิตตังปู้นน่ะ ตังสารภีติดบ้านธิอี้นะ มันจ๋ำโฮง จ๋ำโฮงอยู่นะ บ้านวัดเปิ้นนะ ตุ๊ลุงก็ตอนเมื่องายก็ไปจ่ายก้าอินเทอร์เน็ตได้กำนึ่งนะ ปู้นน่ะ หน้าโฮง ปั๊มน้ำมัน ปั๊มน้ำมันเนี่ยก็นะ ปั๊มน้ำมันบางจากว่ะ ตี้สารภี ก็สันป่าตอง สารภีหยัง สันป่าตองอะเนาะ ปิ๊กมาก็เนี่ยกะ มากะมาเกมในรายก๋าน มาอู้มาจ๋าพ่อง แล้วก็ไปยื่อผ่อศาลาพ่อง เตียวไปเตียวมา แล้วซักโคให้หน่อย ซักโคก็ซักมือนะ ซักมือ เพราะว่าเครื่องปั่นเนี่ยมันจะหื้อเนี่ยมันปั่นเฮาอืดอืดได้ วันนี้มาปบมาปะกั๋นก็ตรงกับวันตี้ 26 วันนี้แล้ว ศรัทธาญาติโยมตังหลายเนาะ วันนี้พร่ำว่าเป๋นวันจันทร์เน่อ โธ่ วันนี้วันจันทร์แล้ว ว่าวันเสาร์วันติ๊ด ว่าโป๊ด งานก๋านแล้วไปกั๋นจัดหลายเน่อ เฉพาะว่าเนี่ยนะ งานบุญกฐินเนี่ย กำว่ากับวันซืนนี่แล้วไปจะหลายวัดหลายวา แล้วก็ยังแถมต๋อนนึ่งอยู่นะ ถ้าว่าเป๋นมวยนี่ยกสุดท้าย 29 30 31 นี่นะ 31 นี่เป๋นวันสุดท้ายของก๋านตอดกฐินเน่อ ศรัทธาญาติโยมตังหลายเนาะ ก๋านตอดกฐินนี่ก๋านละตานเป๋นเวลาอยู่ 1 เดือน เดี๋ยวก็มาอู้กั๋นเนาะ เอิ้นเอ่ยไปตังสถานีวิทยุเฮาก่อน ขอบคุณสถานีวิทยุนะ คลื่นวิทยุเพื่อก๋านศึกษาเนาะ พระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ฟังกั๋นไปในโฮ่ในเวง คลื่นฝายหินนี่ไปไก๋ ดังไปไก๋แผวหลายดอยว่ะ สถานีวิทยุของคณะสงฆ์อำเภอฝางเน่อ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ ตุ๊ปี้เลิน ตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้ง เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วก็สถานีของป้อดมนี่ เปิ้นก็ฮับสัญญาณตั้งแต่บ่าย 3 โมงเถิง 4 โมง ก่อนตี้จะจบ 4 โมง เฮาก็ต้องลาคืนป้อดมก่อน บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ ตุ๊ลุงก็ว่าบ่ใค่ถูกเหมือนกั๋นนะ เรดิโอเนี่ยเนาะ เปิ้นตั้งอยู่ตี้วัด ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง โดยป้อดม ป้ออุดม แม่เทียมวรรณ พุทธวงศ์เนาะ 89.50 ว่าก็ปะกั๋นนะ ว่าก็ปะเปิ้น แล้วก็สถานีวิทยุปุ้น มนต์เสียงธรรม มนต์เสียงธรรมนี่จากแม่แจ่มเน่อ 106.25 โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อเปิ้นก็มอบหมายหื้อตางพระเจ้าหน้าตี้ ตุ๊ปี้อุทัยนะ เปิ้นจื้อเหมือนกั๋นตึงสองอุทัย อุทัยน้อย อุทัยใหญ่อี้กั๋นเนาะ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วก็ตังเปิ้นฟังตังระบบออนไลน์ก็ดี ระบบเฟซบุ๊ก ฟังย้อนหลังหยังก็ได้นะ ขอบคุณเน่อ เจ้าของสถานีทุกคืนทุกสถานีเนาะ แต่ว่าคืนของวัดฝายหินนี่ คืนธรรมะเพื่อชุมชนวัดห้วยตองสักเรดิโอนี่ย่ำแล้วเต๊อะเน่อ ศรัทธาอดเอา อินดูคนเฒ่า ว่าก็ไปจ้วยงาน ตี้วัดมอนห้วยแก้ว เปิ้นก็ถามนะ บ่ได้ยินเสียงตุ๊ลุงอะ เดี๋ยวอะ โอ้ เปิ้นปิดปรับปรุงอยู่อี้เนาะ ถ้าใค่ฟังก็มาลอ มาวัดปี้น้อยเนาะ มาฟังตี้วัดพระธาตุดอยน้อยปี้น้อยนี่ ง่อมหานะไอ้เนาะ ก็วันเสาร์ตี้ผ่านมาก็ว่ามีหลายตี้ตี้เปิ้นตอดกฐินกั๋น ศรัทธาญาติโยม วัดพระธาตุดอยน้อยก็แล้วไปแล้ว ปู๊ดโต้ โล่งอกโล่งใจ๋ แม่หลวงเอ๋ย กะยามันแล้วนี่มาตึงอึกยึกอึงยึง หมอไก่แม่ไข่จะงามเนี่ยนะ มันตึงฮู้แล้วสักเตื้อ กะเดี๋ยวก็อันนั้นขาดอันนั้นวิดนี่นะ เดี๋ยวก็แป๋งหั้นแป๋งนี่ มาตึงฮู้สิ้นสุดอะ กั๋นแล้วไปแล้ว ก็โล่งอกโล่งใจ๋ ศรัทธา ขอบคุณตังปี้น้องตังแม่ริมตวยเน่อ ป้ออ้ายแม่น้อยเขานี่ แม่ริมพร้อมคณะ โอ้ เปิ้นเหมารถแดงมากั๋นนะ รถส่วนตั๋วกั๋นเนาะ ก็เอาของมาตานแถมจัดหลายเน่อ เป๋นวัตถุดิบต่างๆ แล้วก็เปิ้นก็ฝากฮอมหื้อต้านพระครูอภิวัฒนวิกรมเป๋นซอง ตุ๊ลุงก็เอาหื้อเปิ้นตะวายามเมื่อขึ้นรถ ว่าเปิ้นมาส่งตุ๊ลุงเนาะ มาส่งตุ๊ลุงขึ้นดอย ลุกวัดพระธาตุ ลุกวัดอันมอนห้วยแก้วมาเนาะ ขอบคุณป้ออ้ายเขานักๆ นะ โอ้ อุตส่าห์ลุกแต่ไก๋มาปู๊นน่ะ โอ้โห แม่ริมปู๊นกั๋นนะนี่ แล้วก็ขอบคุณตาแม่จันติ๊บจังซอตวย โอ้ อันนี้ก็ตาวังตาลกับสารภี เปิ้นก็มากั๋นจะหลายเน่อ ศรัทธา เปิ้นก็มากั๋นหลายอยู่ ปี้น้องโขงเปา น้องตายเขานี่เปิ้นฮอมตังคืนมาแล้ว เปิ้นบ่ได้มา มันซุบจับกั๋นหลายตี้ มันวันเดียวกั๋นได้ ต้องขอขอบคุณทุกสายตี้เปิ้นฝากฮอมกั๋นมาก็ดีเนาะ ฮอมกฐินกั๋นมา ก็บ่เป๋นหยัง ศรัทธาญาติโยมมาก็ดี มาก็บ่เป๋นหยังอะเนาะ ขอบคุณมา ณ โอกาสตี้นี้ตวย แล้วก็หลายหลายสายตี้เปิ้นมาแล้วก็บ่ได้ตักได้ตาย ว่าก็ตุ๊ลุงก็อัน ว่าวันซืนเนาะ วันเสาร์ คนก็นักก็หลายอะ ก็ซ้ำเติมบ่ได้ตักได้ตาย ก็ขออภัยกับญาติโยมตวยเนาะ ตี้เปิ้นมาร่วมบุญกุศลด้วยกั๋น บ่ได้ตักตาย แล้วก็เสร็จจากหั้น กิ๋นข้าวน้ำจ๋ำข้าวตอนฉันเพลแล้วนะ ละแขกว่าเนี่ย ละแม่จันติ๊บเขา ละแม่น้อยป้ออ้ายเขาว่าเนี่ย ปอโดเปิ้นมาฮับไปก็ไปตี้วัดพระธาตุดอยหล่อแถม เปิ้นก็ตานต๋อนบ่าย เปิ้นก็ตานช่วงต๋อนบ่าย โอ้ เปิ้นแห่ตังหน้ากาดหน้าวัดหั้นนะ อ้อมไปตังหลังวัด ปี๋นี้นี่คนตานนักเน่อ ศรัทธาญาติโยม กู้ตี้อะ คนเข้าวัดเข้าวา เปิ้นว่าโซนกระแสนะ ปี๋แล้วนี่ก็ยังบ่นักเต้าปี๋นี้นะ ปี๋นี้นี่ ต๋ามกู้ปี๋นี่เปิ้นเอาไปฮอมกั๋นโอ้ อันเฮือนโลงเนี่ยเอาไปเจาะไปฮอมกั๋นอะ เป๋นตุ้นนึ่งนะ เดี๋ยวนี้ ปี๋นี้นี่เปิ้นว่ากั๋นเนี่ย เจ้าก็เอาต้นนึ่งเนี่ยนะ กู้เตื้อก็เอาไปเจาะไปฮอมเนี่ย มันเป๋นคนตุ้นคนหลู่ ก็เลยว่า คนก็เลยตานกั๋นนักอะ ศรัทธาญาติโยมตังหลายนะ โอ้ เปาะยอดปัจจัยเปิ้นก็ได้หลายกั๋นเนาะ ก็ขอบคุณตางต้านพระอธิการจิต อนาลโย นะ เจ้าอาวาสวัดพระธาตุดอยหล่อตวยเนาะ แล้วก็วานี้ก็ปุตโต อันนี้ซ้ำงานใหญ่กำแล้วแหละ ตี้วัดมอนห้วยแก้ว ตุ๊ลุงว่าไปตี้วัดพุทธศรีคีรี คนวันนักแล้ววะ วานี้ซ้ำนักซะนะ รถจิ๊บรถเก๋ง แม่เล้งป้อเล้งเขาเฮาบ่ฮู้จักเปิ้นเนาะ ลุกกรุงเทพฯ มา ป้ายกรุงเทพฯ เนี่ย ได้ขายรถบัสรถทัวร์มาสองคันกั๋นเฮา เปิ้นก็มากั๋นนักกั๋นหลาย สายตางสถานีวิทยุนะ ก็มากั๋นหลายเนาะ พระสงฆ์องค์สังฆเจ้า เพราะว่ากฐินก็ส่วนกฐิน แต่ว่าหล่อพระเจ้าเนี่ย หล่อบรรจุหัวใจ๋พระเจ้านี่มันจะได้ทำกั๋นง่ายๆ ศรัทธา วัดใดถ้าว่าบ่แป๋งพระเจ้าก็บ่จะได้ว่าบรรจุพระหฤทัย พระทัยพระพุทธรูปนี่นะ สิ่งตี้กราบตี้ไหว้สักการะปู๋จาเฮานี่ เพราะอั้นคนก็ขึ้นมาหลาย โธ่ คนนักคนหลายแต๊ๆ ต้องขอขอบคุณเนาะ ปี้น้องตี้เปิ้นมาต๋ามสายนาบุญ ตางสายวิทยุก็ดี สายบุญสายกุศลกั๋นเนาะ กิ๋นตานงานปอยเนาะ ก็มอกปอยโหลงเนี่ย นะ ก็ยังแถมหลายอยู่ แล้วก็ป๊นไผป๊นมัน ก็โล่งอกโล่งใจ๋ ศรัทธาญาติโยม ต๋อนนี้ไปก็เดินยี่ปิงแถมกำนึ่งเนาะ อันนั้นก็เปิ้นก็จะมีลอยกระทงแถมเอกอะ แต่ว่าตังวัดแต่ละวัดเปิ้นก็ยังบ่ได้ตานเตื้อนะ ตอดกฐินนี่ แล้วก็ก้อยฟังรายก๋านตุ๊ลุงตี้ประกาศข่าวสารงานบุญในวันพฤหัสเนาะ ต๋อนเจ๊า วันพูกนี้ต๋อนแลงตุ๊ลุงก็ได้มาอยู่อะ ต๋อนบ่ายเปิ้นบอกว่าอั้นเนาะ ตุ๊ลุงเป๋นลูกกุ๋งเปิ้นก็เอี้ยนี่นะ มาบริหารเอาธรรมลุงอุ้ย เอาธรรมตุ๊อุ้ยมาเตสน์พ่องนะ แล้วเฮาก็จ้วยกั๋นจัด จ้วยกั๋นบริหารเวลาเองอะเนาะ ตุ๊ลุงก็เปิดสายเนี่ย เปลี่ยนบรรยากาศได้เนี่ยเนาะ โอกาสนี้ก็จะเตสน์ธรรมตุ๊อุ้ย คดีโลกคดีธรรมกับความต๋ายนี่ ศรัทธาญาติโยมฟังเป๋นมรณสตินะ เป๋นกำข้อเปรียบเทียบ แล้วก็ชั่วโมงตี้สองนี่จะเอานิทานนะ นิทานนกยูง นกยูงมันประท้วง พญานกยูงประท้วงหยังก็เดี๋ยวกิ๋นครึ่งหลังนะ ก็ฟังกั๋นแถมนะ เดี๋ยวเปิดไฟก่อน นี่ โอ้ เป่งลึ่งเหรอ เจ้าลืมเปิดไฟนะ ไฟในห้องเนี่ย เอาละเนาะ ตุ๊ลุงจะอัน จะว่าธรรมแบบบรรยายกั๋นเน่อ เกยว่าละ เมินละเนาะ กั๋นนี้ก็ว่ากั๋น โอ้ เปลี่ยนแว่นต๋ากั๋น โอ้ วันสลากนั่นก็ โหน โหนก็แว่นต๋าตุ๊ลุงจุนหายไปอันน่ะ โอ้ย เสียดาย ซื้อเถิง 60 บาทกั๋น เอาต๋าไปหล่อ เดี๋ยวซื้อใหม่ เดี๋ยวได้ใหม่หมดละ แต่ว่าของเฮาเปิ้นติดต๋าเนี่ย ปกติอันนี้ 300 กั๋นนี่นะ เปิ้นเต๊ดต่อนะ เถิงออกไปไหน เอาไว้จะประจ๋ำเนี่ย อ้าว ฟังธรรมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นัตถิ โมหะสะมัง ชาลัง ติ ณ โอกาสบัดนี้ ต๋นโตแห่งตุ๊ลุงก็จักได้น้อมนำเอาพระธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้า มาแสดงจี้แจ๋งแก่มวลบรรดาตายกตายิกา ตึงญิงตึงจายน้อยใหญ่ อันมานั่งยายปิ้นถ้อยปิ้นกอง เปื้อรองรับนะ รอคอยสดับรับฟังพระสัทธรรมเตสนา แล้วก็จะได้เพิ่มพูนสติปัญญา ปิ้นบ่อเกิดแห่งก๋านบุญกุศล โดยเฉพาะอย่างยิ่งก็หมู่เฮาตังหลายเจ้าปุถุชนทุกท่านเนาะ ต่างน้อมก๋ายวาจ๋าใจ๋ เปล่งวาจ๋าเนาะ เปล่งวาจ๋า เปล่งวาจ๋าว่าจะได้ ไหว้พระรับศีลแล้วก็กราบลงสามครั้ง นึกอยู่ในใจ๋ว่า พุทโธ เม นาโถ ขอเถิงซึ่งพระพุทธเจ้า พระพุทธปิ้นตี้ปึง กราบครั้งตี้สอง ธัมโม เม นาโถ ขอเถิงซึ่งพระธรรมปิ้นตี้ปึง กราบครั้งตี้สาม สังโฆ เม นาโถ นี่ ขอเถิงซึ่งพระสงฆ์ปิ้นตี้ปึงปะอาศัย ปิ้นตี้สรณะตี้ปึง บ่ว่าจะประกอบพิธีกรรมอันใด แต่หัวใจ๋ของก๋านทำบุญตี้แต๊จริงจะขาดเสียบ่ได้ก็คือ มีพระธรรมเตสนา นิมนต์เอาธรรมมาตวยผูกเน่อนะ แล้วก็นิมนต์ตุ๊เจ้ามาเตสน์ บ่ว่าจะเตสน์แบบไหนก็ต๋าม เตสน์แบบบรรยายก็ต๋าม เตสน์แบบสาธโวก็ต๋าม ไอ้น่ะเนาะ งานบุญงานกุศลต่างๆ ฉะนั้นนี่ ก๋านทำบุญกุศลทุกอย่างจะสมบูรณ์ และก็เกิดผละอานิสงส์แต๊จริงนั้นก็คือก๋านฟังธรรมเนี่ย พระธรรมกำสั่งกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นสิ่งตี้ว่าเคารพสูง บูชาสูงสุด แม้แต่พระพุทธเจ้าก็ยังเคารพพระธรรมนะ คนเฮานี่ถ้าเคารพกราบไหว้นะ เคารพกราบไหว้เป๋นตั๋วแทนนะ กราบไหว้เป๋นตั๋วแทนพระพุทธเจ้า มีนิพพานเป๋นตี้แล้วนะ พระสัทธรรม สัทธัมโม รุกกาตโพ ความเคารพพระธรรมนะ พระสัทธรรม มนุษย์ปุถุชน คนสามัญธรรมดาของคนเฮาเนี่ยนะ พระพุทธเจ้าตรัสว่าสัตวโลก คือหมู่ ผู้เกี่ยวข้องอยู่ติดอยู่ในโลกนะ เปิ้นว่าแห่งวัฏสงสาร เหมือนนก เหมือนฝูงนกตี้มันติดอยู่ในข่ายของนายพรานดักไว้ หาตางออกตึงบ่ได้วะนะ เปรียบเหมือนคนเฮาตี้ติด ยึดติดกับ ไว้กับอันอวิชชานะ เปรียบบ่ฮู้ คือความบ่ฮู้ ความมืดมิด ปิดบังปัญญาไว้ ก็ได้แก่โลภะ โทสะ โมหะ นี่ ก๋านฟังเตสน์บ่ใจ้เพียงเป๋นพิธีอย่างเข้าใจ๋กั๋นนะ ก๋านฟังน้ำฟังธรรมนี่ โดยเฉพาะก็นิมนต์ตุ๊เจ้าเปิ้นมาเตสน์ในงานศพก็ดี ส่วนมากคนก็จะมาโฮมฟังกั๋น ตึงหนุ่มตึงสาว ตึงเฒ่าตึงแก่ ก็บ่ค่อยจะมีสมาธิ ตี้จะตั้งความตั้งใจ๋ฟัง ความฉันทะปอใจ๋มีน้อย ศรัทธา แต่เก็บเกี่ยวเอาธรรมสาระในเรื่อง ในเนื้อหาสาระนะ ในเนื้อหานี่ ข้อคิดคติธรรมตี้ตุ๊เจ้าได้น้อมนำมาเตสน์ มาพิจารณาก้าอี้นะ มาพินิจพิจารณา ก็มีน้อย เมื่อเป๋นเช่นนั้นแล้ว ความเข้าใจ๋ในน้ำธรรมกำสอน จึงบ่ลึกซึ้ง ฟังธรรมมหาวิบากร้อยครั้งปันครั้ง บางคนนี่ฟัง บางคนนี่ยังบ่สะดุ้งหดโห กั๋วบาปนะ ว่า กำว่ากุศลจึงเลือนลางวะ เปิ้นว่า บุญกุศลเป๋นกำติดปากของเฮาจาวพุทธตังหลาย บุญเป๋นจื้อของความสุขก๋ายสบายใจ๋ เนี่ย กำว่าบุญนี่นะ ความสุขก๋ายสบายใจ๋ กุศลนั้นก็แป๋ว่าความฉลาด ฮู้บาปบุญคุณโต้ษ ฮู้ตางเสื่อมตางเจริญ จึงอู้ได้ว่า ฟังเป๋นประเพณีนะ ฟังเป๋นประเพณี เป๋นพิธี อย่างมากก็เอาเสียง เอาเสียงได้ยิน โอ้ ตุ๊เจ้าต๋นนี้ฟังเสียงม่วนแต๊ เอี่ยเนาะ น้อยครั้งตี้จะได้ยินกำว่า โอ้ น้ำธรรมกำสอนอันนี้นะ เป๋นสาระแก่นสารแต๊นะ อย่างป้ออาจ๋ารย์ ป้อหนานสายัณห์ สารภี อย่างนึ่ง เปิ้นว่า โอ้ เปิ้นฟังเอาเนื้อหาสาระนะ โอ้ น้ำธรรมกำสอนของต้านพระคุณเจ้า มีเนื้อหาสาระ เอี่ย เปิ้นว่าอี้ลอ ฟังแล้วเกิดสติปัญญา คนเฮาส่วนนักนี่ก็บ่ได้ศึกษาอบรม ศรัทธาญาติโยมตังหลายเอ๋ย ก๋านสดับฮับฟังมานัก ก็จะเข้าลักษณะตี้ว่าดังกล่าวมาเนาะ ก๋านทำบุญเตสน์ ทำบุญเตสน์ในฟัง ในงานศพนะ ก๋านบุญไปเตสน์งานศพก็ดี ก็จะโยนไปนะ เปิ้นมาฟัง เปิ้นมาเตสน์ธรรมหื้อผีต๋ายฟังโลด เฮ้ยดู หั้น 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 ตุ๊เจ้ามาแล้ว เฮ้ย ตุ๊เจ้ามาแล้ว นี่ สูเขาแป๋งตางหน่อย แป๋งตางหน่อยเนี่ย ก็เดี๋ยวก็เปิ้นไหว้พระ ถ้าไหว้พระรับศีลเอาละนะ คนตี้อยู่ในหีบในโลงก้าอี้นะ เปิ้นไปฮู้เรื่องสัง เดี๋ยวไปต่อยหีบต่อยโลงเนี่ย ว่า เออ ฮับศีลเน่อ ฟังธรรมเน่อปอเน่อ เอี่ยนะ เอ่ยจื้อคนต๋ายตวยวะนะ เออ ก็มีกั๋นบ่อยๆ ซึ่งก็เฮาจะมากึ๊ดว่า พุทธะแป๋ว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบานเนี่ยเนาะ ตื่น แต่แป๋ว่าตางตี้ถูกนั้นนี่ก็หมู่เฮาเนี่ยนะ เป๋นอยู่ตี้คนดิ้นได้โต้งได้ มีจิตวิญญาณเนี่ยนะ มีจิตวิญญาณครองเนี่ย ต่างหากโลดตี้จะต้องได้ฮับฮู้นะ ตี้ได้ฟังนะ ศรัทธาเนาะ คนต๋ายเปิ้นไปฮู้เรื่องสัง เออ เพราะว่าไร้ความฮู้สึกจิตวิญญาณนี่ เปิ้นออกจากร่างแล้วก็ดุจดั่งขอนไม้ตอนไม้ตอนเองนะ ถ้าว่าถูกไฟไหม้ เอาไหม้แล้วก็บ่ฮู้จักว่า บ่ฮู้ว่าจะฮ้อน จะฮ้อนโอดโอยโหยแรงก็บ่มีนะ คือว่าเปิ้นเป๋นตอนไม้นะ ฉะนั้นบุญกุศลตี้เขาได้ฮับ ดีหรือชั่ว ตุ๊กข์หรือสุข อยู่ตี้กฎแห่งกรรมตี้เขาได้กระทำในยังเมื่อจิมีจีวิตอยู่ เอี้ยนะ เบื้องหลังเนี่ยนะ คือว่า เออ ก็เรียกว่าเปิ้นจ้วยก๋านจ้วยงาน เปิ้นทำบุญสุนตาน บ่เบียดเบียน บ่พยาบาท บ่ปองร้ายใผ อันนี้ก็ถือว่าเปิ้นมีบุญอะเนาะ เพียงแต่ทำบุญเพิ่มพูนหนุนส่งนะ หมู่เฮาตังหลายก็ทำบุญโดยความฮักและห่วงใย ตานกั๋วข้าวไปหื้อเปิ้นเองเนาะ เปื้อคลายความกังวลตี้จะหื้อได้เบาอกเบาใจ๋ หายความโศกเศร้า แล้วก็ทำต๋ามจารีตฮีตฮอยประเพณีของเฮาจาวพุทธ ตี้สืบต๋ามกั๋นมานะ เวลาเฮาเศร้าโศกหมองใจ๋ เออ อันนี้อี่ป้อเกยกิ๋น อันนี้อี่แม่เกยมัก ก็เอาไปตานเปิ้น เนี่ยนะ ลำดับต่อไปก็จะนำเอาปริศนาธรรมเนาะ ศรัทธา ในธรรมนี่เปิ้นว่ามีปริศนาธรรมในตางพระพุทธศาสนาอันเกี่ยวเนื่องกับคนตี้ต๋าย โดยเฉพาะหมู่เฮาจาวล้านนานี่นะ เกยฮู้เกยหัน เกยฮู้เกยหันกั๋นมาตั้งแต่โบราณกาล ยามเมื่อใก้ตี้จะต๋ายคือขั้นโคม่าเนาะ ขั้นโคม่า หายก็บ่หาย ต๋ายก็บ่ต๋าย เปิ้นจะไปตานโขกา ตานสะพานกา เอาธรรมกุมารพัง เอาธรรมมหาวิบากมาเทศน์กานะ เออ สักเตื้อเปิ้นยังเป๋นดีอยู่ดีกิ๋นได้อยู่นี่ ไปฟังกำปี้น้องจาวบ้านเป่าหูได้ไปปู๋จาธรรม มึงยังไปปู๋จาธรรมมาตานนึกมาเนี่ย ธรรมมหาวิบากนี่ ถ้าเป๋นก็เป๋นโวย ถ้าหายก็หายโวยอีกอะ ไปปู๋จาธรรม ติวธรรม กำธรรมขึ้นเฮือนมาต้องหย่อง ต้องหย่อง ผัวเปิ้นถาม มึงเอาหยังมาหันอีกค่ำ ก็เอาธรรมมาบนหื้อสูนะกะ ธรรมมาหยัง ก็ธรรมมหาวิบากนะเนี่ย มึงใค่หื้อกูต๋ายกา ได้ดิบได้ดีแล้ว ก็เปิ้นปี๋นเตียวอยู่ดุ่มๆ นะ เปิ้นมาเตศน์ธรรมหื้อว่าหื้อบ่ได้เนาะ เออ โอ้ ก็เปิ้นบนว่าอยู่ดีมีสุขลู่น่ะ แต่ในธรรมนี่เปิ้นบอกว่า ถ้าว่าคนเฮานี่เจ็บเป๋นเย็นอุ่นนะ ก็ขั้นโคม่า ว่าเปิ้นว่านะ มีคนเฒ่า คนแก่ ก็จะฟ้าวเอาดอกไม้ดอกมอนมาประนมมือผู้ป่วยไว้ว่ะ เอามาใส่มือผู้ป่วยไว้ ประนมมือไว้เน่อ แล้วก็สอนว่า พุทโธ ธัมโม สังโฆ เน่อ เนี่ย พุทโธ ธัมโม สังโฆ ไปใจ๋ๆ กึ๊ดเถิงบุญกิ๋นบุญตานเน่อ เนี่ยนะ เปื้อระลึกเถิงพระพุทธ พระธรรม พระสงฆ์ เนี่ย ตางโลกเฮาก็ถือว่าเอานำเอาดอกไม้ธูปเทียนนั้นไปไหว้ เปิ้นว่าเอาไปไหว้พระธาตุเกศแก้วจุฬามณี บุญสงฆ์สวรรค์จั๊นตาวติงสาดาวดึงส์เนาะ จั๊นดาวดึงส์ว่าไอ้ว่า ส่วนคดีธรรมนะ ตางธรรมนะ เปิ้นถือว่าเตือนคนตี้ยังบ่ต๋ายเตื้อนี่นะ ศรัทธานะ หื้อฟ้าวขวนขวาย รีบทำบุญทำกุศล รีบนะ จ๋ำศีลภาวนา ได้ทำเสียยังความต๋ายยังบ่มาเถิงเตื้อนะ เรียกว่าบอกตางสวรรค์แน่ เปิ้นว่านะ บอกตางสวรรค์เนี่ย แล้วก็อันเฮาอาบน้ำศพนี่ดู เปื้อจะหื้อเนี่ย อาบน้ำศพในปริศนาธรรมนะ เปิ้นบอกว่า เอาน้ำหอมน้ำอบเนี่ยมาอาบศพ ตางโลกเปิ้นถือว่าชำระเหงื่อไคล บ่หื้อมันมีมลทินหยังต่างๆ เอ้ยโด แล้วก็ตางคดีธรรมเนาะ เปิ้นก็สอนหื้อว่า หื้อคนเฮาเนี่ยนะ อาบน้ำฟังธรรม นี่เปิ้นว่านะ อาบน้ำฟังธรรม คือมีศีล สมาธิ ปัญญาเน่อ ศรัทธาญาติโยมตังหลายนะ ถ้าว่าศีล สมาธิ ปัญญา ชำระก๋ายวาจ๋าใจ๋หื้อใสสะอาด แล้วก็มีผ้าหวีผมบ่เนาะ แล้วก็หวีผมหื้อคนต๋ายเนาะ หวีไปตางหน้ากึ่งนึ่ง หวีไปตางหลังกึ่งนึ่งเนี่ย ตางโลกเปิ้นถือว่าหวีไป หวีหื้อคนต๋ายกึ่งนึ่ง แล้วก็หื้อคนเป๋นกึ่งนึ่งว่ะ นี่ แล้วก็หักหวีขวางเหว่ะ นั่น ใผจะต่อพวกเนี่ย หวีนั้นก็หักขวางเห เอาทิ้งเอาขวางนะ ตางธรรมเปิ้นก็ เปิ้นบอกว่าหื้อเกิด ตางธรรม ตางคดีธรรมเปิ้นหื้อฮู้ว่าเกิดกับต๋ายเป๋นของกู้กั๋น หลีกเลี่ยงกั๋นบ่ป๊น เออ แต่กั๋นเนาะ เกิดแก่เจ็บต๋ายนะ เป๋นธรรมดา เวลาเกิดมาเนี่ย เฮาก็เป๋นนะ เวลาเฮาหลับต๋าลาโลกไป เฮาก็ต๋ายอะนะ แล้วก็มีแถม เปิ้นว่านุ่งผ้าศพนี่ลอ นี่ นุ่งผ้าศพนี่ก็คือเอาทรายเงินผ้าเนี่ย ไว้หน้า แล้วก็ข้างหน้าข้างหลัง เปิ้นตึงหน้าตึงหลังวะนะ ตางคดี ตางโลกเปิ้นว่านุ่งหื้อผีต๋ายเกิ่งนึ่ง แล้วก็หื้อคนเป๋นเกิ่งนึ่งเนี่ย แล้วก็ห่อผ้าขาวนี่เหรอ เนี่ย มีเปิ้นห่อผ้าขาวอะหลวง ห่อผ้าขาวนี่หมายความว่าจาใด ห่อผ้าขาวนี่เปิ้นว่าตางธรรมะ เปิ้นสอนหื้อมีสุจริตกายวาจาใจ๋ เนี่ย มีความสุจริตกายวาจาใจ๋ ขาวบริสุทธิ์เน่อ เหมือนผ้าขาว เหมือนผ้าขาวนั่นน่ะ นะ เอาเงินใส่ปากนี่เหรอ มา เปิ้นว่าจะหื้อปริศนาธรรมเท่านั้นนะหลวงเน่อ เอาสตางค์เอาเงินใส่ปากนี่เหรอ ของคนต๋ายเนี่ย หมายความว่าจาใด ตางคดีโลก เปิ้นสมมุติว่าเป๋นก้ารถว่ะ โอ้ ก้ารถตางปู๊นก็มี เป๋นก้ารถอะหยังเนี่ย รถหยังเนี่ย รถเดินตางไปสวรรค์ว่ะ โอ้ แต่เป๋นรถสองแถวนี่จ้ะเนาะ ว่ารถทัวร์จ้ะ เอาเป๋นก้าน้ำมันรถ ก้ารถเปิ้นเน่อ เปิ้นจะหื้อขี่บ่ได้นะอะ โอ้ อันนี้จะได้เกมไปพ่องนี่นะ สตางค์อะ เน่อหลวงเน่อ หลวงโอนเกมไปพ่องเน่อ อย่างลูกหลานอะเนี่ย หลวงป้อแม่อ่างับอ่าเงิงจะต๋ายแหลมต๋ายแหล่ เอาสตางค์ฮอมกั๋นมาเนี่ย เอากิกกิกข้างแพงมันว่า มันกั๋วมันสูญกั๋นน่ะเนาะ ได้หมื่นป๋าย เอาหื้อแม่ เอาหื้อแม่นะ กำไว้แน่นมั่นๆ เอาไปนะแม่เน่อ เดี๋ยวนี้ลูกตึงหกคนเจ็ดคนน่ะนะ เก็บกั๋นคนปัน 2,000 5,000 ได้มาหมื่นป๋ายเน่อ กั๋นมันเกิดมันค้างตี้ไหนก็จ่ายไปนะ เยียะอย่างเปิ้นฮู้นะ เอามาสอนเปิ้นว่า กั๋นมันเก็บ กั๋นมันเกิดอย่าง ถ้ามีแต่เนี่ย ก้ารถยังมีเนี่ย รถโดยสารไปเมืองสวรรค์นั่น ก็เดี๋ยวต้องถามศรัทธาก่อน มันใผใค่ขี่มั่งน่ะ รถโดยสารไปเมืองสวรรค์เนี่ย ไปนครสวรรค์นี่ก็หมู่ไหนอะ อันนี้นายธรรมเปิ้นว่าอี้เนาะ ไป ใผจะไปพ่องนะ ไปจังหวัดนครสวรรค์นี่ อันนี้ตางโลก เปิ้นสมมุติว่าเป๋นก้ารถเดินทางไปตางสวรรค์นี่ ตางคดีธรรมลอ เปิ้นกลับสอนหื้อเอาเงินเนี่ยไปหื้อ ไปเป๋นประโยชน์ว่ะ นี่ หื้อเอาเงินนี่ไปใจ๊หื้อเป๋นประโยชน์เน่อ แบ่งกิ๋นแบ่งใจ๊ เข้าท่าเน่อ เอาไปแบ่งกิ๋นแบ่งใจ๊ เป๋นก๋ำไร เป๋นทุน ทำบุญสุนตานไป อี้กั๋นเนาะ ทำบุญสุนตาน กิ๋นตาน กิ๋นตานไป ศรัทธาญาติโยมตังหลาย เดี๋ยวนี้เฮาโมนได้ โมนกับเฮาไปกิ๋นไปตานเนี่ยนะ สำเร็จตรง ขอฮอมเน่อ เฮาก็ฮอมหื้อเปิ้นพร้อมสังพอง โอ้ย บ่าเดี่ยวนี้มัน คนเฮานี่ชอบทำบุญกั๋นเน่อ ศรัทธา ต๋ามตุ๊ลุงมาหันนี่นะ นักแต่กู้ตี้อะ สวนกระแสเน่อ ก็ขนาดว่าอันข้าวยากหมากแป้งเนาะ คนก็ยังหุมกิ๋นหุมตานไปผ่อขบวนแต่ละตี้นะ คนนี่บ่น้อยๆ แล้วเน่อ คนหลายนะ เป๋นขบวนน่ะ ก้องก๋องแต๊กนี่ก็ โอ้ เกิดก๋านจ้างงานเหมือนกั๋น ก้องก๋องแต๊ก ก้า ปี้น้องไตเนี่ย โอ้ย เปิ้นลุกไหนมาลำเหลือ ไปผ่อตังเสาหิน ตังตุ๊ปี้เอกพลก็เอาสตางค์จ่อไปเรื่อยๆ โอ้โตโนอะ โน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 เน่อ ตังเสาหินก็ โอ้โต ปี้น้องไตก็หลาย เปิ้นเอาค่ำคืน เวลามันมอก 6 โมงนี่เปิ้นเลิกงานแล้วเนาะ 5 โมง 6 โมงเปิ้นมาก็โละแล้วเนาะ ปี้น้องไตนะ แหมว่าเนี่ย โอ้โต มาโมนกับปี้น้องไตนะกะ มาเป๋นโมนเป๋นงานกับปี้น้องไต แห่แหนกั๋นเนี่ย วันนั้นเนี่ยไปถกเมือ ถกเมือ โอ้โต ปี้น้องไตตังนั้น เข้าของอันโฮงตานกับเนี่ยกะนะ ก็ปี้น้องไตก็เอามา ก็เดี๋ยวเฮาไปแห่เน่อ อันเดี๋ยวหัวหน้าเผ่าเปิ้นบอก อันสุมาเด้อ อันหัวหน้าเปิ้น เดี๋ยวเฮาจะไปแห่เอาอันกฐินเน่อ ตี้หนองหอยเก่าน่ะ ใผบ่ไหลไปก็อยู่ตังนี้ ใผบ่ไหลไปก็อยู่ตังนี้นะ อ๋อ ขึ้นรถไปเนี่ย เหลือคนเมืองเฮาหน่อยเดียว โอ้ เปิ้นหุมกิ๋นหุมตานเน่อ เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นว่าแบ่งกิ๋นแบ่งใจ๊ เป๋นทุนเป๋นรอน ทำบุญสุนตานไป อย่าตระหนี่ อย่าไปหันแก่ตั๋วเกินไป ต๋ายไปแล้วสลึงเดียวก็เอาไปตั๋วบ่ได้ นี่ แต่กะเนาะ ต๋ายไปแล้วบ่ได้หยังไปสักอย่าง มีบาปกับบุญ ตะเนาะนะ ละไว้หื้อลูกหื้อหลาน โห ยังหลายอยู่นี่ ละไว้หื้อลูกหื้อหลาน หื้อปี้น้องทะเลาะวิวาทกั๋น แย่งชิงกั๋นน่ะ เถิงต๋ายก็มี นี่ แล้วก็มัดศพนี่ลอ นี่ มัดศพนี่เปิ้นจะใจ๊เจือกสามเปลาะ เอ้ยว่า มัดตี๋น มัดค อ มัดเท้า มัดมือ มัดคอ มัดเท้า ตางคดีโลกเปิ้นถือว่าบ่หื้อศพนั้นได้ไกได้ปองนะ และตางคดีธรรมเปิ้นบอกว่า ความหมายก็คือ ปุตตัง เขเจ ฮักลูกเหมือนเจิกมัดคอ นี่ แต่กั๋นเนาะ ฮักลูกฮักเต้านะ ทนัง ปาเท ฮักเข้าของสมบัติเงินทองเข้าของตึงหมดน่ะ เหมือนเจิกมัดเท้ามัดตี๋น ภรรยาหัตเถ ฮักภรรยาเหมือนเจิกมัดมือ นี่ เรียกว่าตัณหาสาม หรือว่าเจิกสามเส้น มามัด บ่หื้อดิ้นไปใน ไปอยู่ บ่หื้อดิ้นรนอยู่ในวัฏสงสาร นี่ แล้วก็ฝาก นี่ฝากไปฮู้จักพ่อง เอาไม้ไผ่ ไม้เนี่ยก็ไม้ซางมาสับเป๋นฝากเลยนะ ฝากหีบศพ อันนี้ฮู้จักเนาะ มีไม้เจ็ดกด มันใจ้ มันมีไม้เจ็ดสีก เจ็ดสีกกับฟันหื้อเป๋นฮูเป๋นฮู คดีโลกเปิ้นบอกว่าหื้อไฟ เปลวไฟมันลอดได้สะดวกว่ะ มันไหม้ดี คดีธรรมเปิ้นคือบอกว่า หื้อเป๋นตางเดิน เหมือนกั๋น หื้อเดินต๋ามตางวิสุทธิมรรคเจ็ดประก๋าน แหม เป๋นอี้ดู แล้วก๋ายโขขึ้นได้สามขั้นนี่ลอ เอาไม้หรือว่าเอาก้านกล้วยนะ ก็ดี คดีโลกนะ เปิ้นก็บอกว่า หื้อผีต๋ายก๋ายขึ้น ก๋ายขึ้นก๋ายลงไปไหว้พระเกศแก้วจุฬามณีบุญสงฆ์สวรรค์ว่ะ และตางคดีธรรมแล้วเปิ้นหมายเถิงภพสามเนี่ย กามาภพ รูปาภพ อรูปาภพ นี่ อันว่าสัตว์โลกเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสาร แล้วก็ตั้งศพหันโหไปบินหน้า บินโหไปตางตะวันตกนี่ลอ ตางโลกเปิ้นก็บอกว่า เป๋นตี้นอน ถือว่าเป๋นตี้นอนตางอย่างผีนะ เปิ้นว่าผีต๋าย บินโหไปตางตะวันตกนะ คดีธรรมนะ ตางคดีเปิ้นสอนหื้อฮู้ว่า พิจารณาความเกิดแก่เจ็บต๋ายเนี่ย มันมีเกิดขึ้นตั้งอยู่ดับไปเหมือนกั๋นหมด ใผบ่ได้อยู่เมินนานนะ เถิงเวลาก็ไป เหมือนกับทุกคนนะ เพราะว่าพระอาทิตย์จะคล้อยเคลื่อนเลือนต่ำไป แล้วก็มืดไปฉันนั้น นี่ แล้วก็จิไฟบนโห เปิ้นว่าจุดไฟไว้บนหัวศพ มันคือโกมอะนะ จิโกมไว้ คดีโลกเปิ้นก็บอกว่า ว่าไว้ว่าต๋ามไว้หื้อไฟธาตุผู้ต๋าย หรือว่ากั๋วผีต๋ามไว้ ต๋ามไว้นะ กั๋วผีว่ะ คดีตางธรรมเปิ้นก็บอกว่า หื้อคนได้สำนึกโตนะ สำนึกโต อยู่ตี้ไหนก็ขอหื้อไปก็สว่าง อยู่ก็สว่าง ไปก็สว่าง คือมาแจ้งไปแจ้งอี้ว่ะนะ แล้วก็หื้อมีศีลมีธรรม จะไปหื้อมันมืดมนอนธการ และดับไฟลอ พระสงฆ์เปิ้นจะสวดมนต์ แล้วก็เสร็จแล้วเปิ้นจะจุดใหม่นะ คดีโลกเปิ้นก็บอกว่า ดับเสนียดจัญไรเน่อ ศรัทธา ดับเสนียดจัญไร คดีตางธรรมเปิ้นก็บอกว่า หื้อนึกเถิงความดับไฟน่ะ เถิงคือต๋าย ความดับเนี่ยก็คือความต๋าย ดับไฟก็คือเกิดนะ ดับไฟคือเกิด จะได้พิจารณาเถิงความบ่เตี้ยงมั่นของสังขารเน่อนะ มีเกิดขึ้นตั้งอยู่และดับไป แล้วก็เคาะหีบนั่นเนาะ กก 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 นะ เคาะหีบศพนี่ ป้อเอ้ย หลับขุมๆ อะ ตี๋ป้อมักอะ มาลอ ลุกมากิ๋นโว้ยอะ เปิ้นเคาะศพลอ แล้วตางคดีโลกนะ เปิ้นถือว่าคนตี้ต๋ายไปแล้วเนี่ย ลุกมาฮับศีลฟังธรรม นี่ ลุกมาฮับศีลฟังธรรมเน่อนะ อันหยังกับปู่พราหมณ์เฒ่า ตี้มันต๋ายไปละ ตุ๊เจ้า ตุ๊จีดกมาปันปอนอะ มาปันปอนกะ เปิ้นไปซ้อนนิมนต์ตุ๊เจ้าไหนก็บ่ได้ ใผบ่ไปสักต๋น มีกะตุ๊จีดก ตี้บ่นว่ามันสืบจางปันศีลปันปอนหยังสักอย่าง เอาไปก็ไปเหี่ยวพู้นนะ อ้าว ตางคดีธรรมเปิ้นสอนหื้อฮู้ว่าหื้อรีบทำบุญฟังเตสน์นี่หว่า เสียเมื่อยังมีจีวิตอยู่ เอ้ยนะ เมื่อต๋ายไปแล้วก็จะบ่มีโอกาสแล้ว เอ้ยนะ เรียกว่าขวนขวายนะ ถ้าว่าเฮาบ่ขวนขวายนะ ฉะนั้นก็จงอย่าได้ประมาทวะนะ สวดอภิธรรมนี่เหรอ เนี่ย สวดอภิธรรม กุศลธัมมา อกุศลธัมมา เอาสังกูมา เอาสังกูมา ตุ๊ปอบทใหม่ หยังวะ ตุ๊ปอ จูจะมาสอนข้านะ ข้าแก่เดี๋ยวป้อสูกั๋น มันทิฐิมันบ่หลุดอะ นี่เปิ้นนั่งหูเปิ้นก็ว่า โอ้ ลูกป้อ ก็ตุ๊ปอก่ำลังมาบวชเนี่ย ตุ๊ปอก็นั่งตางป๋ายเปิ้นก้า รุ่นน้องนี่ จูจะมาเถียงนะ ข้าแก่เดี๋ยวป้อสูกั๋นเนี่ย ไปสวดมนต์นี่ กำไม้เนี่ย กุศลธัมมา อกุศลธัมมา มกรา กุมภา มีนา เอาเปิ้นปุ๊ดหมดอะ สวดมนต์อะ สวดอภิธรรมเนี่ย ไม่เป๋นหยังก็มันมาลาๆ เหมือนกั๋นนะเนาะ มันไปใจ๋อยู่ได้มันถูกปะนี้ สวดอภิธรรมตาง สุมาเน่อ ตางโลกเปิ้นถือว่าสวดหื้อผีต๋ายวะ แต่ว่าตางธรรมเปิ้นว่าสวดเป๋นประเพณี พระพุทธเจ้าไปโปรดแสดงธรรมหื้อพระมารดา ปู๊นน่ะ บนสวงสวรรค์ ตันจันตวติงสา แตนกาน้ำนมเน่อ แล้วก็สวดหื้อผี แล้วก็สวดหื้อคน บ่ใจ้ได้สวดหื้อผีต๋ายฟังเนี่ย เปิ้นว่านะ สวดหื้อคนเมืองเฮาเนี่ยฟังนะ ก็คนเมืองนะกะ สวดหื้อคนเป๋นเนี่ยฟังนะ เปิ้นว่าอี้นะ ศรัทธาอย่าจะไปลืมเน่อ มันจะว่าสวดหื้อคนต๋ายฟังนะ บ่ใจ้นะ สวดหื้อคนเฮาเนี่ยฟัง อย่าไปโทรมาเต๊อะเน่อ เดี๋ยว ตกลงยังไม่แล้วเต๊อะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายเนาะ แล้วก็วนรอบศพนี่ลอ โอ้ เวลา วนรอบศพนี่เปิ้นก็มีคดีตางโลกนี่เปิ้นก็บ่ ตางโลกเปิ้นถือว่าขอขมาศพเน่อ กายกรรมัง วจีกรรมัง มโนกรรมังเนี่ย ตางธรรมเปิ้นก็หมายถึงว่า ก๋านหมายถึงวัฏฏะนะ คือจักหมุน หมุนวนกิเลส หมุนไปหากรรม หมุนกรรม หมุนไป ไปหาวิบากนี่หว่า บ่สิ้นสุดนะ ล้างหน้าศพนี่หมายถึงหยัง เอาน้ำบ่าเป้านะ ตักก็เต็ม ไม่ตักก็เต็ม น้ำบ่าเป้านี่เป๋นใสบริสุทธิ์ผุดผ่องนะ เป๋นน้ำบ่าเป้าสะอาด เหมือนกับน้ำบ่าเป้าเนี่ย ตางธรรมเปิ้นบอกสอนหื้อฮู้ว่า มีความสุจริตธรรม นี่ มีความสุจริตธรรม ก๋ายวาจ๋าใจ๋หื้อสะอาดนะ หว่านข้าวสารนี่ลอ โอ้ พิธีก๋านเปิ้นหลายเน่อ ตางโลกเปิ้นถือว่า หื้อผีลงมาเก็บกิ๋น มากิ๋นข้าว หื้อผีลงมาเก็บกิ๋นข้าว หามศพจะได้เบาไว้วะ สมัยโบราณ ศพนี่เปิ้นจะหาม แต่กะ ก่อนนี่เปิ้นหามโล หามก่อนนี่เปิ้นว่ามันหื้อเป๋นบานะ แต่แต๊มแต๊มหมดน่ะ หามจ๋นเถิงป่าเหี่ยวปู๊นน่ะ เปิ้นหื้อเป๋นบาวะ แล้วก็ตางธรรมเปิ้นถือว่าหื้อพิจารณาว่าข้าวสารคือแก่นข้าว จะบ่งอกเงยแล้วนะ ข้าวสารนี่นะมันเหมือนข้าวเปลือกเนาะ คนเฮาเมื่อเถิงแก่นคนแล้วนะ ก็จะบ่เกิด จะบ่เกิดเจ็บแก่ บ่เกิดแก่เจ็บต๋ายฉันใด ข้าวสารมันก็หว่านบ่งอกฉันนั้นเนาะ ฉะนั้นดุจตุงนี่ลอ ตุงนำศพคือตุงสามหางนี่ ก็หมายถึงว่าเป๋นจาวพุทธเปิ้นเรียกว่า ตุงนี่เปิ้นมีสามหาง เปิ้นว่าเป๋นความอนิจจัง ทุกขัง อนัตตา ความบ่เที่ยงแท้แน่นอนนะ ของชีวิตเนี่ย จงได้ปก ฉะนั้นก็ปราศจาก สุดท้ายนี้เนาะ อันนี้จบแล้วนะ ในสุดท้ายนี้ก็ขอศรัทธาญาติโยมตังหลาย ในก๋านสดับฮับฟังพระธรรมเตสนาแบบบรรยาย เรื่องคดีโลกคดีธรรมกับความต๋าย ได้สิ้นสุดลงประอี่เน่อ ขอความสุขก๋ายสบายใจ๋ ความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ เอวังก็มีด้วยประการฉะนี้ โอ้ ปอจะลืมเนาะ เอาละ ศรัทธาญาติโยมตังหลายเนาะ อันนี้เป๋นธรรมเตสนานะโยมเนาะ เป๋นธรรมเตสนาแบบบรรยาย คดีโลกคดีธรรม เปิ้นเปรียบเทียบกั๋นเนี่ยนะ ตางธรรมก็ว่าไปอย่างนึ่ง ตางโลกก็ว่าไปอย่างนึ่งอะกะ เวลาเหลือน้อยนิด อันเดียวก็จะแบ่งเวลาหื้อศรัทธาได้โทรมา โอ้ อันนี้ของแม่เดือนเพ็ญเนี่ย กังกาไว้นี่ บ่ได้เอา ก็เดี๋ยว ชั่วโมงตี้สองก็ว่าเนาะ มันขี้ลืมไว้นี่ 0899556506 เอาสักสี่ห้าสาย แล้วเฮาจะหยุด ขอบคุณตางคลื่นของป้อดมนะ บ้านทุ่งเรดิโอนี่เปิ้นถวายเวลา 1 ชั่วโมง ก็เดี๋ยวเฮาก็ไปต่อรอบสองแถมเนาะ ชั่วโมงตี้สองก็จะห่างมาแถมนะ อ้าว สายแรกเจริญปอน ไหว้สาเจ้า แม่อ้วนกะ โอ้ แม่อ้วน แต่ว่าเหม่งเปิ้นลำเน่อ กิตติลังกา แต่ว่าปิ๊กแลงเออ ดีกะ จากโมงไป มันแจกของก็มา เจ้า ชัดเจนดีเนาะ แม่อ้วนเนาะ เจ้า ฟังเจ้าละกะ เออ ฟังเจ้าแล้ว วันนี้บ่ได้ไปบุญตางใดเนาะ เออ บ่ได้ไป เนี่ย อย่างให้พ้อง ตุ๊ลุงก็บ่ได้ไปไหน ไปจ่ายอินเทอร์เน็ตนะกะ แม่นค่ะ ขอบคุณแม่อ้วนเน่อ สาธุ โอ้ วันนี้หลวงอ้วนมาปิ้นสายแรกเน่อ เจริญปอน เจ้า ธรรมศาสตร์เจ้าตุ๊ลุง มอมอ อันนี้แม่ปานีแล้วเนี่ย อันท่านพระครูว่า ท่านพระครูว่ามอมอนี่ บ่ใจ้อันแม่มาวอะ ฮะ มันว่าหม้อแม่นวะ แม่นหม้ออะ เออ มอมอขี้เหล็กเนาะ อะหยังอะ ตี้อันนั้นอะ ตี้ว่าอัน ฝาง อะหยังอะ ตี้อันกุศลธรรมาหยังอะ อสังกุมา อสังกุมานั่นน่ะ ตุ๊ปอเปิ้นมาบวชเนี่ย เปิ้นละทิฏฐิอะ เออ ไปนั่งปิ้นเก๊า เปิ้นก็ปิ้นทาไปว่ะ อสังกุมา อสังกุมา เออ มุขลากุมภายะ เป๋นกำหลิ้นมาได้ กำตลกมาได้เนาะ แต่ได้ชัดเจนนี่เด้อ เจ้า สาธุ ขอบคุณแม่ปานีเด้อ มอมอ เจ้า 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 มอมอ แม่มาว ฝางขี้เหล็ก เจริญปอน อ้าว ติดแล้ว เจริญปอน ฮัลโหล ฮัลโหลหนึ่ง เจ้า โอ้ ตังใดน่ะ อันนี้ลายน้ำเจ้า ลายน้ำปิงเนี่ย ลายน้ำตังใด เจ้า ปี้น้อง หนองบัวเจ้า โอ้ ปี้น้องหนองบัวกอข่ากะ เจ้า เออ กอข่า เปิ้นว่าลายน้ำ เออ หนองบัวเนาะ หนองบัวกอข่าตี้ป่าซางเนี่ยเนาะ เจ้า ตาตุ่ม ตาตุ่ม เออ แต่กะ แต่กะ ฟังเจ้าละบ่ ฟังแต่เจ้าละ อ๋อ ดีกะ ชัดเจนดีเนาะ เจ้า ชัดเจน เออ เจ้า ยินดี ยินดี ขอบคุณหลายๆ เน้อ อันนี้ท่านธรรมสายใหม่ เจ้า สา ธุ เจ้า ไหว้สาเจ้า เปิ้นให้ทำเกยมาตุ๊ลุงก็บ่คุ้นเสียงเปิ้นเนาะ เสียงจะเบาไปหน่อย เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า แม่ลิกอะ เจ้า โอ้ แต่ว่านี่แม่แก้วเขาก็มาเน่อ แม่แก้วเขานะ แม่ เจ้า แม่สุข แต่ว่านี่แม่แก้วเขาไปอยู่อะ เออ แม่สุขทำนอง แม่ได้ไป เจ้า ห้องก็เขาไปเท่านั้น เออ ห้องไปนะ เออ บ่เป๋นหยัง อ๋อ บ่เป๋นหยัง เจ้า แต่ว่าอาจ๋ารย์เปิ้นนิมนต์ไปให้อยู่กาเนาะ ฮะ ตุ๊ลุงก็ไปอยู่อย่า โอ้ ไปต๋ามเจ้า เปิ้นมาฮับไปเลยกะ ครับ อ๋อ ปีก่อนท่านพระครูอภิวัฒน์ ธนวิกรม เปิ้นขึ้นมาส่ง ผู้หมวดชัยพรขึ้นมาส่งอะ อ๋อ ปีมาปอแลงเหมือนกั๋นนะ มาตวยนะเจ้า เออ เจ้า ขอบคุณหลาย เจ้า ขอบคุณเน่อ เจ้า สาธุ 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 คนนักคนหลายเอี้ยนะ เปิ้นว่ากิ๋นตานตี้ไหน โอ้โห คนนักคนหลาย นักแค่กุฏิเนาะ อ้าว สายต่อไป เจริญปอน นมัสก๋านเจ้า ยายพรกะ ฮัลโหล ยายพร นมัสก๋านเจ้า แม่นแต๊หอ โอ้ ยายพรฟังเจ้าละกะ ฟังเจ้าละ ดีกะ ยายพรเนี่ย เออ ร้องวัวแดง สันก๋ำแปง เจียงใหม่ เจ้านี่พระฟังกั๋นเออ ฮะ เจ้านี่ฟังกั๋นเออ เจ้านี่ท่านพระครูออกแล้ว เจ้านี่ก็เปิ้น เออ แตนเปิ้นนี่ เนี่ย โทรแตนเปิ้นน่ะเนาะ เจ้าก็ไปนาขาวดำนี่ โอ้ วัดร่องแดง เออ เออ เปิ้นไปวัดหากะ วัดลูกจายอัน หมอตัน โอ้ หลานจายพระครู โอ้ นั่นน่ะ เออ เจ้าคณะอำเภอน่ะ เปิ้นสร้างบุญมาดานเนาะ เป๋นหยัง เป๋นหยัง นั่นน่ะ มันเป๋นธรรมดา มันหมันเตง มันหมันเตง เออ เออ เป๋นแล้วเนี่ย เอาไปสุข อ๋อ ดีละ ดีละ ไปทำบุญกับเปิ้นหั้นเน่อ เจ้า เดี๋ยวก็โทรมาเน่อ รอบสองนี่เกียมกลอนไว้เน่อ เจ้า โอ้ บ่ได้เกียมเจ้า เอาไว้ปู๊นวันพฤหัสปู๊นก่อน วันพฤหัสปู๊นก่อน วันเวลาตกลงแต๊ๆ ก่อนเนาะ เอาวันพุธเลยอะ เออ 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 วันพฤหัส วันพุธเนาะ วันพฤหัสก่อน เอาวันหยัง วันศุกร์ เสาร์ อาทิตย์ พฤหัส ศุกร์ เสาร์ พฤหัส ศุกร์ เสาร์ เออ เอากลอนไว้ก่ะนะ เกียมไว้ อ้าว เจ้า ยินดียายพรก่อนเน่อ เจ้า เจ้า ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ถ้าว่ารอบสองนี่สายมันห่างก็โทรมาแถมนะ จ้วยกั๋นจัด เจริญปอน เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 อ่ะ ตุ๊ลุงเด้อเนาะ ก็คือว่าหื้อมีส่วนร่วมอะ จัดรายก๋านตวยกั๋นนี่ก่ะ เป๋นกั๋นเองเน่อโยมเน่อ นะ เฮาโทรมาหื้อก๋ำลังใจ๋กั๋นเนาะ อยู่ตังใดก็มา เจริญปอน ไหว้สาเจ้า โอ้ ตุ๊ลุงเจ้า แม่จันติด โอ้ แม่จันติด วันนี้ติดถามม่วนดีเนาะ เออ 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 ปลัดบางนาแล้วนะ เออ ก็เดี๋ยวจะเล่านิทาน นกบินทอง เออ ได้ เล่าเนี่ยตลก ตลกขึ้นเนอะ เออ เกตการาม กฐินไปแล้ว ไปแล้วเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงได้เจ้า โอ้ ขอบคุณ ไหว้สาเจ้า สาธุ แม่จันติด นี่ อันนี้ก็ฟังตลอด เมื่อคืนเบิดก็ฟังตุ๊ลุงแก้วเตสน์ธรรมเน่อ คืนวันจันทร์นี่นะ ตุ๊ลุงดอย ตุ๊ลุงสิทธิ์เขา เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ตังใดจ๊ะแม่ มาส่งสายสดครับ เออ อยู่ตังใดติดแล้ว ติดแล้ว สายซ้อนกั๋นเต๊อะ เออ ซ้อนนะ ได้ยินนี่แม่อยู่เจ้าตี้ละ แม่อยู่บ้านไหน จ๊ะ อ๋อ แม่อยู่เมืองฝางเจ้า บ้านเสาหิน แม่เม็ดนะเจ้า เออ แม่เม็ดเมินแล้วนี่ บ่ได้โทรมาเนาะ เจ้า เจ้า เมินแล้วเจ้า มันโทรบ่ตันเปิ้นน่ะกะ เสาหิน บ้านป้าน้อยบุญปันนี่กั๋นนะเนาะ เออ อันสลากติดต๋าแล้วสองสามวัน โอ้ โอ้ ส่งอกส่งใจ๋ท่านเฮ้ย พิจารณา เจ้า ม่วนดีเนาะ ติดสลากอะเนาะ เออ ม่วนอกม่วนใจ๋ ตานแล้วละ สบายละเนาะ โอ้ กิ๋นตานแล้วสบายละเนี่ย แบ่งกิ๋นแบ่งตานแม่ เจ้า อ๋อ มื้อนั้น เนี่ยกะ ท่านจะได้ไปอันกฐินเนี่ยกะ กฐินอันวัดพระบาทอุดมนั่นแหละเจ้า จะได้ไปวันตี้ 31 อะ 31 อะ วันสุดท้าย เจ้า โต้ ลูกหลานครูฮอมเน้อ นั่นนะ ไปกั๋นหลายๆ วัดครูบาเฮา เจ้า วัดหลวงพ่อเฮา 31 วันสุดท้าย ตึกเต็งคืนน่ะเน้อ เออ แถมเลยบ่ายโมงมาลำได้ละ โอ้ ถ้าใก้บ่ อันวัดปุ้นนะ วัดบางเจริญนะ จุลกฐินน่ะ โอ้ โอ้ แต่คนนี่ยังปล่อยโลงเน้อ คนน่ะ ไปตี้ไหน เปิ้นก็จะมา เปิ้นจะถ่ายทอด คงจะมีอยู่เนาะ นั่นน่ะ เออ